好，大家好啊！咁就今日想試下講故事啊，咁就未試過拍呢一類型嘅影片啦，咁就希望咧抄考下人哋嘅模式啦，睇下可唔可以多啲人睇啊，或者你哋中唔中意睇一啲類型嘅片咧？咁就試下啦。咁我未試過嘅。咁我今日想講嘅咧就係呢個 SpaceX 啊。咁究竟點解咧係可以去救翻咧太空站嗰啲太空人啊？On the Dragon Eye with that LiDAR system, those bouncing lasers back and forth are going to give the spacecraft very valuable real-time data on its location as it approaches. 咁啊，睇完呢條片之後咧，你就會知道點解啲太空人咧就會喺個太空度困咗9個月啦。咁同埋點解 NASA 咧係做唔到嘢啦？點解淨係 SpaceX 先做到咧？好啦，咁其實事緣咧就係喺2024年嘅6月5號啦 ，NASA 咧就喺呢個太空人有2個太空人啦，分別就係 Buzz Wilmore 啦同埋呢個 Suni Williams 嘅。咁佢哋咧就坐呢個波音嘅 Starliner 啦，就飛船咧就飛去太空嗰度咧，就其實原本佢哋咧就係做8日嘅任務嘅。咁佢哋咧就會喺呢個國際太空站啦 ISS 嗰度咧就會做一啲科學嘅研究啦。咁但係點不知咧，呢個飛船咧就出現咗好多問題，就例如呢個氦氣嘅洩漏啦，佢推進器嘅故障啦，咁就令到佢哋咧就返唔到地球。Communicated with the propulsion officer and let the crew know that we've picked up some more helium leaks. They're paying closer attention to the top helium manifold 1 and port helium manifold 1. 結果咧 ，NASA 咧就決定咗將呢個飛船咧就無人咁樣翻去地球啦，留翻低咧佢哋2個太空人咧就留喺 ISS 嗰度等待救援啦。咁所以咧呢個就係個故事，就係由8日變咗做9個月。咁喺2024年9月29號啦 ，SpaceX 咧其實已經發射咗一個叫做 Crew 9嘅任務啦。佢發射咗呢個 Dragon 嘅飛船咧，載咗2名太空人上去 ISS 嗰度啦。4, 3, 2, 1, ignition, full power, and liftoff. Crew 9, go SpaceX, go Falcon, go NASA. Liftoff of Crew 9 now. 而喺呢架飛船度咧，其實預先已經預留咗2個空位咧，就俾Wilmore 咧同埋 William 噶啦。佢哋咧就會計劃喺2025年嘅2月咧，就帶佢哋去翻地球啦。但係因為咧任務嘅安排同埋啲技術檢查咧，咁所以咧就等到去咧2025年嘅3月。咁啊就到咗近排啦，2025年嘅3月15號啦 ，SpaceX 咧嘅 Crew 10任務咧，亦都成功咁樣對接咗呢個 ISS 啦。咁亦都帶咗4個新嘅太空人上去啦。咁同時亦都會安排 Wilmore 同埋 William 咧就翻地球嘅。Space Station. 1.7 million pounds of thrust now propelling Falcon 9 and Crew 10. We're continuing to get good callouts. 咁佢哋咧就會同 Crew 9之前嗰2個太空人啦，就一齊搭翻 Crew 9嘅 Dragon 飛船咧，就翻去地球。咁結束咗咧佢哋2個喺太空嘅9個月嘅旅程啦。咁大家都知道其實咧 Elon Musk 咧佢最終嘅目的咧，其實就係好想就係一個叫做移民去火星去探索嘅。And that's when we intend to send the first Starship rockets to Mars. 一個計劃啦。咁今次 SpaceX 救人成功咧，其實證明咗咧商業嘅太空飛行嘅一啲 project 啦，其實佢嘅實力咧同埋可靠性咧係非常之穩定、非常之好嘅。咁啊，而 NASA 同埋呢個 SpaceX 嘅合作咧，亦都可以標誌住咧未來啦，其實係太空科技嗰邊啦，太空發展嗰邊咧係更加多嘅可能性。而係有啲有趣嘅事咧，就係其實咧點解當初咧一直都唔俾 Elon Musk 啊，或者唔俾SpaceX 咧上去救人咧，其實當中有一啲報道啦，咁咧就會話咧，其實呢一個嘅延期咧係關於啲政治因素嘅。咁因為當初咧拜登嘅政府同埋咧 Trump 嘅政府咧喺交接期間嘅一啲考慮啦，咁所以咧就一直都唔俾 Elon Musk 咧佢哋去
呢個 SpaceX 咧去發射呢個飛船去救人嘅。咁當然啦 ，NASA 已經係否認咗呢個原因㗎啦。咁但係呢一啲嘅問題，咁就留俾大家自己再諗下啦。咁好啦，我今次都係第一次做呢一類型嘅影片咧，其實我都係打咗好多稿啦，去照稿讀嘅啫。咁我希望都講得係順暢啦，唔會甩甩咳咳啦。而且我都係做咗好多嘅research 啦。咁我會喺啲片嗰度咧都會cap 翻喺條片度嘅。咁啊希望咧就嗰個可信性啊，或者係代表我唔係亂咁噏啦。咁啊，如果中意嘅話，就記得留言講話你中意呢一類嘅片啦。如果唔中意嘅就都照留言啦，睇下我可唔可以下次再拍好啲啊，或者點樣啦。係啦，咁就係咁。